비가 내리는 서울의 밤. 나는 창가에 서서 빗줄기를 바라보고 있었다. 그날은 평소와 다름없는 하루였다. 대학생으로서의 지루한 강의, 카페 알바로 피곤한 몸, 그리고 룸메이트인 가희와의 평범한 저녁. 그런데 왜일까? 가희의 목소리가 갑자기 귓가에 울렸다. 가경아, 너 나 좋아해. 그 말은 번개처럼 내 가슴을 꿰뚫었다. 나는 돌아서지 못했다. 손에 쥔 커피잔이 떨리고 빗소리가 갑자기 너무 커졌다. 가희의 눈빛이, 그 평소의 장난기 어린 미소가 이제는 날카로운 칼날처럼 느껴졌다. 어떻게? 왜? 룸메이트일 뿐인 그녀가 나의 가장 깊은 비밀을 꿰뚫어보는 듯 했다. 그 순간 나는 무너졌다. 무릎이 꺾이고 눈물이 흘렀다. 미안. 가희는 조용히 다가와 나를 안아주었다. 그 포옹은 예상치 못한 방식으로 나를 제압했다. 부드럽고 따뜻하고 동시에 무자비하게. 그날로부터 모든 게 시작되었다. 나는 가경, 23살, 서울대학교 문헌정보학과 3학년. 평범한 집안에서 태어났지만 서울의 번잡한 삶 속에서 홀로 버티는 타입이다. 부모님은 부산에 계시고 나는 장학금과 알바로 월세를 때우며 작은 원룸에서 살았다. 그 원룸에 가희가 들어온 건 작년 여름. 그녀는 연극영화과 학생으로 자유분방한 매력을 가진 22살 소녀였다. 안녕. 나 가희야. 앞으로 잘 부탁해. 첫 만남에서 그녀의 웃음은 햇살처럼 밝았다. 우리는 금세 친해졌다. 함께 라면 끓여 먹고 한강 산책하며 K-드라마 얘기 나누고 밤늦게까지 과제 도와주기. 가희는 항상 나를 웃게 만들었다. 하지만 그 웃음 뒤에 숨겨진 무언가, 나는 알지 못했다. 서울의 여름은 더웠다. 에어컨이 고장난 그날, 우리는 선풍기 앞에서 땀을 흘리며 이야기를 나눴다. 가희는 고향 제주도 얘기를 했다. 바다가 너무 좋아. 매일 아침 일어나서 파도 소리 들으며 산책했어. 서울은 좀 답답하지 않아? 나는 고개를 끄덕였다. 나도 부산 바다를 그리워했다. 그래, 나도. 그런데 가희 너 연기 왜 하게 된 거야? 꿈이 뭐야? 그녀의 눈이 반짝였다. 사랑을 연기하고 싶어. 진짜 감정을 무대 위에서 터뜨리는 거, 그게 나야. 그 말에 나는 웃었다. 가희는 항상 로맨틱했다. 그녀의 방에는 연극 대본과 꽃무늬 포스터가 가득했다. 나는 조용히 책을 읽는 타입. 문학을 사랑하지만 내 감정은 항상 가슴속에 묻어두었다. 그 무덤덤한 나의 삶에 가희는 바람처럼 불어왔다. 우리는 함께 명동 거리를 걸었다. 길거리 음식 먹으며 가희가 갑자기 내 팔을 끼고 찍어 먹어봐. 떡볶이 최고 하며 웃었다. 그 순간 내 심장이 살짝 뛰었다. 이상한 기분. 친구 사이에서 이런 감정은 금기였다. 특히 한국에서 여자 둘이서. 사회는 그런 걸 용납하지 않았다. 뉴스에서 LGBT 이슈가 나오면 댓글란은 항상 비난으로 가득 찼다. 변태들지라는 말 나는 그런 기사를 볼 때마다 가슴이 아팠다. 왜냐하면 나 자신을 봤기 때문이다. 고등학교 때부터 느껴온 이 감정. 여자에 대한 끌림. 하지만 나는 숨겼다. 부모님께 실망시킬 수 없었다. 한국 가정에서 딸은 착한 여자여야 했다. 가희는 달랐다. 그녀는 자유로웠다. 연극 동아리에서 항상 주연을 맡았고 무대 위에서 그녀는 빛났다. 나는 가끔 그녀의 공연을 보러 갔다. 어두운 강당, 스포트라이트 아래 가희의 눈물 흘리는 장면? 그때마다 나는 무대로 달려가 안아주고 싶었다. 가희야, 진짜 연기 잘해. 공연 후 우리는 근처 포장마차에서 소주 한 잔. 오 고마워, 가경아. 너 없으면 나 못해. 그녀의 손이 내 손등을 스쳤다. 그 접촉이 전기처럼 느껴졌다. 나는 황급히 손을 뗐다. 미쳤어.
나 속으로 중얼거렸다. 가을이 왔다. 서울의 단풍이 예뻤다. 우리는 남산타워로 갔다. 케이블카 타며 가희가 말했다. 가경아, 너 연애는? 남친 없어. 나는 웃으며 대답했다. 없어. 공부 바빠의 속으로는 울고 싶었다. 남친. 그럴 수 없었다. 내 마음은 그녀 쪽으로 기울고 있었다. 가희는 장난스럽게 나처럼 멋진 애가 왜? 하며 웃었다. 그날 밤 원룸으로 돌아와 우리는 김치찌개 끓였다. TV에서는 사랑의 불시착 재방송. 가희가 소파에 기대며 연애는 드라마 같아야 해 운명적인 만남 말했다. 나는 고개를 끄덕였다. 운명. 우리 사이에도 그런 게 있을까? 그러나 그날 비가 내린 밤 모든 게 변했다. 가희의 그 말, 너, 나 좋아해. 그것은 단순한 질문이 아니었다. 그녀의 눈에는 확신이 있었다. 나는 무너졌다. 어떻게 알았어? 가희는 미소 지었다. 너의 시선. 항상 나를 보는 그 눈빛. 나도. 느꼈어, 그녀의 고백. 우리는 서로를 안았다. 그 포옹은 서울의 비처럼 쏟아지는 감정이었다. 하지만 그 뒤에 기다리는 건 폭풍이었다. 가희의 과거. 그녀의 가족. 그리고 우리의 비밀. 룸메이트라는 관계가 이제 사랑으로 변한 순간 세상이 우리를 용납할까? 다음 날 아침 나는 일찍 눈을 떴다. 가희는 아직 자고 있었다. 그녀의 얼굴을 보며 어젯밤의 기억이 되살아났다. 그 포옹, 그녀의 속삭임. 나도 가경이를 좋아해. 오래전부터 내 가슴이 벅찼다. 하지만 동시에 두려움이 밀려왔다. 이 감정은 위험했다. 한국 사회에서 특히 젊은 여성 둘이서 사랑을 고백하는 건 상상조차 금기였다. 나는 조용히 부엌으로 가 커피를 타 마셨다. 창밖으로 보이는 서울의 아침. 출근하는 사람들, 지하철로 향하는 학생들. 그들 중 누군가 우리를 알게 되면 소문은 빠르게 퍼진다. 대학 캠퍼스에서조차 LGBT 학생들은 조용히 모임을 가졌다. 나는 그런 모임에 가본 적 없었다. 너무 무서웠다. 가희가 일어났다. 좋은 아침, 그녀의 미소는 어제와 같았다. 하지만 이제 그 미소는 나만의 것이었다. 우리는 평소처럼 밥을 먹었다. 오늘 연극 리허설 있어? 같이 갈래? 가희의 제안. 나는 고개를 저었다. 알바 가야 해. 카페. 그녀는 아쉽다는 듯 입을 삐죽였다. 알았어. 저녁에 만나자. 한강에서 그 말에 내 심장이 다시 뛰었다. 한강. 로맨틱한 데이트 장소. 하지만 우리에게는 그저 산책일 뿐 아니, 이제는 더 이상 산책이 아니었다. 카페 알바 중 나는 멍하니 손님을 받았다. 아메리카노 하나요. 익숙한 목소리. 돌아보니 가희의 연극 동아리 선배였다. 민준 오빠. 그는 항상 가희를 좋아했다. 가경아, 가희는 어때? 요즘 연락이 뜸해서 나는 웃으며 대답했다. 바빠요. 리허설 속으로는 불편했다. 민준 오빠의 눈빛, 가희를 향한 그 애정. 가희는 나와 함께인데. 하지만 그는 모른다. 우리 비밀. 저녁, 한강공원. 가을 바람이 시원했다. 우리는 벤치에 앉아 아이스크림을 먹었다. 가희가 내 손을 잡았다. 가경아, 우리. 진짜로 해볼까? 그녀의 손은 따뜻했다. 나는 고개를 끄덕였다. 응, 하지만. 조심해야 해. 가희는 웃었다. 알아. 나도 무서워. 제주에서조차 엄마가 여자는 남자 만나야 해라고 하시니까 그녀의 가족 얘기. 가희의 부모님은 전통적인 분들이었다. 아버지는 어업을 하시고 어머니는 집안일을. 제주도의 바닷가 마을에서
딸의 특별한 사랑은 용납되지 않았다. 대학 와서야 자유로워졌어. 하지만 가끔 외로워. 나는 그녀의 손을 더 세게 쥐었다. 나도. 부산 집안도 마찬가지야. 결혼해서 손주 봐야지라는 말만 들었어. 우리는 서로의 아픔을 공유했다. 그날 우리는 첫 키스를 했다. 아니, 키스는 아니었다. 그냥 이마에 입 맞추기. 부드럽고 순수한. 한강의 물소리가 우리를 감쌌다. 불빛이 반짝이는 서울 야경 아래 우리는 행복했다. 적어도 그 순간만큼은. 그러나 행복은 오래가지 않았다. 일주일 후 가희의 연극 공연 날 나는 객석에 앉아 그녀를 지켜봤다. 무대 위 가희, 로맨틱 코미디의 여주인공. 그녀의 상대는 민준 오빠. 키스신이 나왔다. 가짜 키스지만 내 가슴이 찢어지는 듯 했다. 축하해. 공연 후 파티에서 나는 웃으며 말했다. 하지만 가희의 눈빛이 이상했다. 가경아, 나중에 얘기하자. 그녀의 속삭임. 집으로 돌아온 밤, 가희가 울었다. 미안해. 민준 오빠가 나한테 고백했어. 공연 끝나고 나는 멍해졌다. 그래. 너는, 가희는 고개를 저었다. 거절했어. 하지만 가족 때문에, 학교 때문에 나도 모르게 친구로 지내자라고 했어. 오빠가 화냈어. 나는 그녀를 안아주었다. 괜찮아. 우리만 있으면 돼. 하지만 그 말은 거짓이었다. 민준 오빠의 화는 곧 소문으로 번졌다. 가희가 레즈비언이래. 캠퍼스 커뮤니티에 익명 게시물이 올라왔다. 누가 올렸을까? 민준 오빠. 아니면 다른 누군가? 가희는 충격받았다. 이게 다 나 때문이야. 그녀는 연극 동아리를 그만두려 했다. 나는 만류했다. 안 돼. 내 꿈이잖아. 우리는 더 가까워졌다. 밤마다 서로 안고 잠들었다. 서울의 겨울이 다가오고 눈이 내리기 시작했다. 우리는 인사동에서 전통 찻집에 갔다. 따뜻한 녹차를 마시며 가희가 말했다. 한국 문화 속에 우리 자리는 없어 보이네. 조선시대부터 여자는 남편 따라야 했잖아. 나는 웃었다. 하지만 지금은 달라. 우리처럼 용기 내는 사람들이 많아. 우리는 손을 잡고 거리를 걸었다. 눈 쌓인 골목, 전통 한옥의 지붕. 그 풍경 속에서 우리의 사랑은 더 단단해졌다. 그러나 충돌이 시작되었다. 가희의 어머니가 서울로 오셨다. 갑작스러운 방문. 가희야, 건강은? 어머니의 미소 뒤에 숨겨진 걱정. 우리는 황급히 방을 정리했다. 엄마, 이쪽이 가경이 룸메이트예요. 가희의 소개. 어머니는 나를 보며 착한 애구나. 가희 잘 부탁해보라고 하셨다. 하지만 저녁 식사 중 어머니가 물었다. 남자친구는? 결혼 생각은? 가희의 얼굴이 창백해졌다. 아직 없어요. 나는 침묵했다. 그날 밤 어머니가 돌아간 후 가희가 소리쳤다. 엄마가 알면 나 버릴 거야. 그녀의 눈물. 나는 안아주었지만 내 마음도 아팠다. 이 사랑은 가족의 벽을 넘을 수 있을까? 겨울이 깊어지면서 우리의 관계는 더 깊어졌다. 하지만 그만큼 갈등도 커졌다. 캠퍼스 소문은 점점 퍼졌다. 가희랑 가경이 이상한 사이래. 익명 메일이 우리에게 왔다. 정상적으로 살아. 그 말은 칼날이었다. 가희는 공연을 포기했다. 더 이상 못해. 무대 위에서조차 나를 봐. 나는 화가 났다. 그 소문 무시해. 우리는 잘못한 거 없어. 하지만 나도 두려웠다. 알바 카페에서 손님의 시선이 느껴졌다. 저 애들, 그 소문 맞아? 속삭임. 우리는 피신처를 찾았다. 제주도로. 가희의 제안. 집에 가자. 엄마한테는 친구 여행이라고 해. 나는 동의했다. 비행기에서
가희의 손을 잡고 창밖 바다를 봤다. 제주도의 푸른 바다, 하얀 파도. 도착하자마자 우리는 해변을 걸었다. 여기서 태어났어. 자유로웠지. 가희의 말. 우리는 모래사장에서 웃었다. 제주 흑돼지 구이 먹고 유네스코 세계자연유산 성산 일출봉에 올랐다. 정상에서 가희가 나를 끌어안았다. 여기서 약속해. 영원히 함께. 바람이 세게 불었다. 그 순간 우리는 자유로웠다. 한국의 전통적인 섬 문화 속에서도 우리의 사랑은 빛났다. 하지만 제주에서의 휴식은 짧았다. 가희의 어머니가 알았다. 너희 둘이 왜 그렇게 붙어 있어? 어머니의 전화. 가희는 울며 끊었다. 엄마가. 의심해. 우리는 서둘러 서울로 돌아왔다. 집에 도착하자 문 앞에 민준 오빠가 서 있었다. 가희야, 얘기하자. 그의 눈은 붉었다. 가희는 문을 열지 않았다. 오빠, 미안해. 나 가경이를 사랑해. 그 고백. 민준 오빠는 충격받았다. 뭐? 레즈비언. 그건 병이야. 그의 외침이 복도에 울렸다. 이웃들이 문을 열었다. 소문은 이제 현실이 되었다. 그날 밤 우리는 울었다. 왜 나한테 이런 일이? 가희의 절규. 나는 그녀를 달랬다. 함께 이겨내자. 하지만 내 마음속에 균열이 생겼다. 민준 오빠의 말의 병. 그 단어가 머릿속을 맴돌았다. 한국 사회의 압박. 드라마에서는 로맨틱한 사랑만 나오지만 현실은 달랐다. LGBT 권익 단체가 서울에 있지만 우리는 아직 준비되지 않았다. 가희야, 나 포기할까 봐. 내 속마음. 하지만 말하지 않았다. 봄이 왔다. 벚꽃이 피는 시기. 우리는 경복궁에 갔다. 한복 입고 궁궐을 산책했다. 조선시대 여인들도 이런 사랑을 했을까? 가희의 질문. 나는 웃었다. 아마도. 역사 속에 숨겨진 이야기들. 그날 우리는 사진을 찍었다. 벚꽃 아래 손잡고. 그 사진은 우리 추억의 상징이 되었다. 하지만 집으로 돌아오니 충격적인 소식이 기다렸다. 가희의 어머니가 서울로 오셔서 우리를 기다리고 계셨다. 가희야, 집에 가자. 내가 이상해졌어. 어머니의 눈물. 가희는 무너졌다. 엄마, 사랑이에요. 진짜 사랑. 어머니는 나를 노려보았다. 너 때문에 우리 딸이. 그 말은 반쪽짜리였다. 가희가 외쳤다. 아니에요. 가경이가 날 구해줬어요. 싸움은 격렬했다. 어머니는 제주로 가희를 데려가려 했다. 서울은 내게 안 맞아. 결혼 상대 찾아줄게. 가희는 거부했다. 안 가요. 나는 중재하려 했지만 어머니의 분노가 나를 향했다. 너 같은 애들 때문에. 그날 가희는 어머니와 함께 제주로 갔다. 미안해, 가경아. 곧 돌아올게. 그녀의 마지막 말. 나는 홀로 남았다. 원룸은 텅 비었다. 가희의 방, 그녀의 향기가 남아 있었다. 나는 울었다. 매일 전화했지만 어머니가 가희의 폰을 뺏었다. 너 때문에 우리 딸이 망가졌어. 어머니의 메시지. 나는 절망했다. 대학 강의도 알바도 소홀해졌다. 친구들은 물었다. 가희는 나는 집에 갔어 라고만 했다. 속으로는 죽을 것 같았다. 서울의 봄, 벚꽃이 지는 게 너무 슬펐다. 2달 후 가희로부터 소식이 왔다. 편지. 가경아, 엄마가 날 감시해. 연극도 포기하라고 해. 하지만 너를 생각하면 버틸 수 있어. 그 편지 속에 그녀의 사랑이 느껴졌다. 나는 답장을 썼다. 기다릴게. 우리 다시 만나자. 하지만 현실은 잔인했다. 민준 오빠가 다시 연락했다. 가희가 제주에서 남자 만난대. 너 포기해. 거짓말.
하지만 내 마음이 흔들렸다. 배신의 그림자. 가희가 정말 포기한 걸까? 여름이 다시 왔다. 더위가 서울을 휘감았다. 나는 가희를 기다리며 버텼다. 하지만 기다림은 고통이었다. 캠퍼스에서 소문은 잦아들었지만 내 마음의 상처는 깊었다. 가경아, 너 괜찮아? 내 친구 지은이가 물었다. 그녀는 유일하게 내 비밀을 아는 사람. 응, 그냥 피곤해. 나는 웃었다. 지은이는 LGBT 모임에 나간다고 했다. 같이 가 도움될 거야. 나는 거부했다. 아직 준비되지 않았다. 그러나 가희의 소식은 끊겼다. 편지도, 메시지도. 제주에서 그녀는 어머니의 압박에 시달렸다. 나중에 알게 된 사실, 어머니가 그녀에게 약혼자를 소개했다. 제주 마을의 청년, 어업을 하는 남자. 좋은 집안이야. 결혼에 가희는 거절했지만 가족의 기대는 무거웠다. 한국의 전통, 특히 섬지역에서 딸의 결혼은 가문의 명예였다. 가희는 울며 나에게 연락하려 했지만 어머니가 막았다. 그 애 버려. 내 인생 망칠 거야. 나는 포기하려 했다. 새로운 룸메이트를 찾았다. 하지만 마음은 허전했다. 알바 카페에서 우연히 민준 오빠를 만났다. 가경아, 가희 소식 알아? 그의 눈빛은 여전했다. 모르겠어. 나는 차갑게 말했다. 그는 한숨 쉬었다. 나 미안해. 그때 화 풀렸어. 가희는 제주에서 힘들대. 그 말에 내 가슴이 철렁했다. 어떻게 아는 거야? 민주는 고백했다. 가희 엄마가 나한테 연락했어. 가희를 설득해달라고. 배신. 가희의 어머니가 민준을 이용. 아니, 더 깊은 배신이 기다렸다. 그날 밤 나는 제주로 갔다. 홀로. 비행기 표 사고 렌터카로 해변 마을을 달렸다. 가희의 집 앞에 도착했다. 어두운 밤, 파도 소리. 문을 두드렸다. 어머니가 나왔다. 너 왜 왔어? 그녀의 얼굴은 창백했다. 가희를 만나야 해요. 나는 떨리는 목소리로 말했다. 어머니는 한숨 쉬며 안으로 들였다. 가희는 방에 있었다. 가경아, 그녀의 놀란 눈. 우리는 안겼다. 왜 왔어? 가희의 눈물. 너 없인 못 살아. 은의 고백. 하지만 그 순간 문이 열렸다. 민준 오빠가 들어왔다. 가희야, 나왔어. 그는 가희를 보며 미소 지었다. 가희의 얼굴이 굳었다. 오빠. 왜 여기? 민준은 어머니를 보며 말했다. 엄마가 부르셨어요. 가희를 설득하라고. 배신의 실체. 어머니가 민준을 불렀다. 가희를 정상으로 돌리기 위해? 가희는 소리쳤다. 엄마. 왜요? 내 인생을 왜 망가뜨려요? 싸움은 폭발했다. 어머니의 울음. 너 때문에 가문이 망신이야. 레즈비언. 그건 죄야. 한국의 보수적인 가치, 가족 중심의 문화가 우리를 짓눌렀다. 민주는 나를 노려보았다. 너 때문에 가희가. 그는 가희의 손을 잡으려 했다. 가희는 뿌리쳤다. 오빠, 미안. 나 가경이를 사랑해. 그 고백에 민주는 무너졌다. 왜? 나한테 기회가 있었는데. 그는 울며 나갔다. 어머니는 절망했다. 가희야, 제발. 하지만 가희는 단호했다. 엄마, 이해해 주세요. 이게 나예요. 우리는 그 집을 나왔다. 해변으로. 파도 앞에서 가희가 말했다. 미안해. 내가 약했어. 나는 고개를 저었다. 함께라면 강해질 수 있어? 서울로 돌아오는 비행기에서 우리는 손을 잡았다. 하지만 갈등은 끝나지 않았다. 어머니의 마지막 말, 너희 헤어지지 않으면 가희 유산 끊을게. 가족의 배신. 가희는 울었다. 돈. 그게 중요해. 하지만 엄마 없이 나.
그녀의 망설임. 나는 느꼈다. 우리의 사랑에 금이 갔다. 집에 도착한 후 가희는 연극 동아리에 복귀했다. 하지만 무대 위에서 그녀의 미소는 사라졌다. 가경아, 나 피곤해. 이 그녀의 말에 나는 걱정했다. 배신의 상처가 그녀를 갉아먹고 있었다. 가을, 다시 한강. 우리는 그 벤치에 앉았다. 기억나. 여기서 키스했지. 가희의 미소. 하지만 그녀의 눈은 슬펐다. 가경아, 우리 정말 할 수 있을까? 사회가, 가족이, 나는 그녀를 안았다. 할 수 있어? 한국도 변하고 있어? LGBT 퍼레이드 봤어? 수천 명이 거리로 나서 서울 퀴어 문화축제, 매년 장충동에서 열리는 그 행사, 우리는 가보지 못했지만 희망이었다. 그러나 그날 가희의 전화가 울렸다. 어머니. 가희야, 용서할게. 돌아와. 가희의 망설임. 가경아, 나 엄마한테 가볼게. 화해하자. 나는 고개를 끄덕였다. 하지만 속으로는 두려웠다. 그녀가 돌아오지 않으면? 배신의 두려움. 겨울이 다시 왔다. 눈이 내리는 서울. 가희는 제주로 갔다. 곧 돌아올게. 그녀의 약속. 하지만 일주일, 보름이 지나도 소식 없었다. 나는 불안했다. 매일 한강을 걸었다. 그 벤치에 앉아 그녀를 기다렸다. 가희야, 바람이 차가웠다. 크리스마스, 나는 홀로 명동 거리를 걸었다. 불빛 장식, 커플들. 내 마음은 텅 비었다. 지은이가 위로했다. 모임에 와. 비슷한 사람들 많아. 마침내 나는 갔다. 작은 카페, 서울의 퀴어 모임. 환영해. 여성들의 미소. 그곳에서 나는 이야기를 나눴다. 나도 룸메이트랑 사랑했어. 하지만 가족 때문에 비슷한 아픔. 그 모임이 나를 강하게 만들었다. 가희를 믿어. 지은이의 말. 그러나 배신이 왔다. 소셜 미디어. 가희의 사진. 제주 해변, 민준 오빠와 함께. 행복한 시간이 캡션. 내 심장이 멎었다. 거짓말. 아니, 현실. 가희가 포기한 건가? 나는 제주로 날아갔다. 다시. 그녀의 집 앞 문을 두드렸다. 어머니가 나왔다. 너 아직도? 그녀의 시선은 차가웠다. 가희는, 나는 물었다. 어머니는 한숨 쉬었다. 민준이랑 약혼했어. 내가 물러나야 해. 충격. 나는 해변으로 달렸다. 가희를 찾았다. 그녀는 파도 앞에 서 있었다. 가경아, 그녀의 놀란 얼굴. 나는 소리쳤다. 왜 민준 오빠랑? 눈물이 흘렀다. 가희는 울었다. 엄마가 자살하겠다고 했어? 가족을 위해 포기해야 했어. 배신의 진실. 그녀의 선택은 사랑이 아니라 희생이었다. 미안해. 너를 버린 것 같아서. 가희의 절규. 나는 안아주었다. 바보. 우리 함께 싸워야지. 하지만 상처는 깊었다. 나 믿을 수 없어. 내 말. 우리는 헤어졌다. 적어도 그 순간. 서울로 돌아온 나는 무너졌다. 병원에 입원했다. 우울증. 지은이가 돌봐주었다. 가경아, 너 강해. 모임에서 배운 용기. 나는 편지를 썼다. 가희에게. 너를 사랑해. 하지만 내 선택 존중할게. 행복해. 그 편지를 보낸 후 나는 일어났다. 알바 복귀, 강에 집중. 서울의 봄, 다시 벚꽃. 나는 홀로 경복궁을 걸었다. 한복 입은 나, 바람에 날리는 꽃잎. 그 풍경 속에서 나는 나 자신을 찾았다. 3달 후 가희가 돌아왔다. 문을 두드리는 소리.
가경아 예 그녀의 목소리. 나는 문을 열었다. 그녀는 야위었다. 민준 오빠랑 깨졌어. 엄마랑도 싸웠어. 너 없인 못 살아 이 그녀의 고백. 우리는 안겼다. 눈물로. 미안해. 배신한 것 같아서 가희의 말 나는 웃었다. 아니. 그게 사랑이야. 용서할게. 우리는 다시 시작했다. 이번에는 강하게. LGBT 모임에 함께 갔다. 퀴어 퍼레이드에 참여했다. 서울거리, 무지개 깃발 휘날리는 행렬. 우리는 여기 있어, 함성. 가족에게는 편지. 어머니께. 엄마, 이해해주세요. 이게 우리 삶이에요. 가희의 어머니는 처음엔 거부했지만 점점 변했다. 내가 행복하면 제주에서 온 편지. 시간이 흘렀다. 우리는 졸업했다. 가희는 연극배우가 되었다. 작은 극단에서 LGBT 테마의 작품을 올렸다. 나는 도서관 사서. 원룸은 여전했지만 이제는 우리의 집 한강 벤치, 그곳에서 우리는 약속했다. 영원히 서울의 네온 불빛 아래 우리의 사랑은 피어났다. 한국 사회의 변화처럼. 여전히 어려움은 있지만 우리는 인간답게 살았다. 사랑으로, 용기로. 그리고 그 비 내리던 밤처럼 가희의 포옹은 여전했다. 예상치 못한 방식으로 나를 제압한 그 사랑. 영원히.